วิทยุอินเทอร์เน็ตล้านนา กำเมือง ถ้าคนเมืองบ่อู้ อู้เจ้า คุณกำลังรับฟัง CM77 วิทยุอินเทอร์เน็ตล้านนา สวัสดีครับท่านผู้ฟังตี้ฮักตังหลายครับ มาปะกับรายก๋านบ้านเฮามันเน็ตกับ CM77.com นะครับ วันนี้ผมกระท่อมน้อยดำเนินรายก๋านเน่อนะครับ ตั้งแต่เวลาบ่ายโมงจ๋นเถิงเวลาบ่าย 2 โมง FM 104.50 เมกะเฮิรตซ์ วิทยุส่งเสริมพุทธศาสนาและวัฒนธรรมวัดฝายหินนะครับ ก็วันนี้ปะกั๋นแหมวันนึ่งเนาะนะครับ ก็ตั๊กตายกั๋นนะครับ เพราะว่าช่วงนี้หายหน้าหายต๋าไป บ่ได้อู้เอ่ยกั๋นตางวิทยุนะครับ เปิดเพลงกั๋น ฟังเพลงกั๋นเนาะ ห้องก็ฟังรายก๋านต่างๆ นะครับ ก็ช่วงนี้นะครับ ก็ก่ำลังปรับปรุงสถานีเน่อนะครับ เพราะว่าตางคอมพิวเตอร์นะครับ ก็ก่ำลังปรับปรุงอยู่นะครับ มันยังใจ๊บ่ได้เต็มตี้นะครับ ก็ต้องขออภัยตวยแล้วกั๋นนะครับ ตี้ฟังเพลงกั๋นไปนะครับ ก็ต๋อนนี้ก็มาฟังอะหยังนั้นก็ลองฟังกั๋นผ่อแล้วกั๋นเนาะนะครับ ในก๋านวันนี้นะครับ นี่จักได้อ่านบทค่าวฮ่ำสังขาร เป๋นลำดับต่อไป อัตตา อัตตา คนเฮานี่นา นาคืบนึ่งสั้น ล่วงสูงต๋ามนั้น หากมีก็ว่า หลวงกว้างนานา ศอกนึ่งเป๋นมัน หลวงสูงต๋ามนั้น ตั๋วใผตั๋วมัน ต๋าโจมังสา หนังห่อจิ้นไว้ ต๋าปอดและไส้ บ่มอยู่ปายใน เอ็นขาดเขียนไป เปียบเตียมต้นไม้ เคี้ยเขาเกี้ยวไว้ สุมสะ สุมสา มีน้ำเป๋นยาง เลียดลมไหลเคิน บ่เลิกบ่เติน กู้เส้นเอ็นเฮา เป๋นตุ่มเป๋นเป๋า เน่าหนองอยู่หั้น ปูนดีจะล่ามเหม็นเน่าเต็มที อัฐิก็มีดูกหลวงใหญ่น้อย เหมือนเอาเจือกห้อย กิมหอกงัวควาย เตาะต่อหลวงหลาย คู่งอเหยียดได้ ว่าโยจ่องไหว้ คู่ไปคู่มา คู่แข่งเหยียดขา ย่างยืนเตียวใด ในปุ่มต้องไส้ เต็มโดยมลทิน ปากเกี้ยวคบกิ๋น บ่มีหว่างย่าง ตังข้าวและน้ำ หมากเมี่ยงกู้อย่าง มีแต่ตัณหา ใคร่กิ๋นใคร่ได้ เลี้ยงต๊องปุ่มไส้ เป๋นตุ๊กข์ป้อมัน เมื่อปัญจขันธ์ยังอยู่เตี้ยงมัน เฒ่าแก่มานาน ฮู้แผลควรไป จักไปตี้ไหน ได้กำไม้เต้า ชราคนเฒ่า หัวสั่นงอนงอน ผมก็ขาวป๊อน หนังก็เหี่ยวแห้ง ตรงก๋างและแก้ม สวดว่า ำวุมวาม บ่มีฮูปงามวรรณา ผิวแห้ง ย่างเตียวก้มแหงน ดูข้างหลังก็ แต่ใคร่หัวก็เหมือนหวีไห้ ใผบ่ใคร่ใก้ เขาว่าเหม็นคาว ผมแดงดำขาว ต๋ามัวบ่แจ้ง หูก็ลึงแน่น ตีบติดตันไป เปื้อนปอปากไก๋ บ่ยินบ่ฮู้ ใผบ่ใคร่โอ้ หูเฒ่าบ่ยิน นั่งนอนกิ๋น ปากจ๋าหนีได้ ลูกหลานฝูงใบ้ เขาก็ยังจัง คนเฒ่าปากน้ำ เยียะก๋านบ่สร้าง มีแต่สามวันตึงวัน สร้างมาดูยืนอายุ คนเฒ่าลูกหลานหนุ่มเนา เขาว่าไปยาว คนเฒ่าสหาว ตู๋ขี้ขานเลี้ยง นั่งนอนอมเมียง ดูดเบ้ายาควัน ล้างท้องยัง ล้างท้องหากแต๊ บ่เหมือนกั๋นแล บุญใผบุญมัน องค์พระโพธิ์ทั้งเก้า เป๋นมาร ก๋านเป๋นอย่างนั้น กำหากประมาท จิตตาวิญญาณดวงนี้เป๋นเงา เป๋นนายแต่เก๊า ขันธมลทิน เถิงกาละควร อายุเสี้ยงหัน มาเถิงปูนอัน บ่เป๋นหยังมาก ลูกหลานปุตตา นั่งนอนอยู่เฝ้า ทำปั๋นกิ๋นข้าว หัวสั่นงานงาน บ่อยากกิ๋นสาง ตังขบและแก้ว ต๋าเหลียกปากเบ้ว นอนกิ๋นน้ำยา บ่ต้องถามหา งัวควายจังมา ตังผืนผ้า เข้าของเงินคำ ใค่ปากสักกำ ก็ยังบ่ได้ ขอยกแขนไหว้ คู่ไปคู่มา อาโห ตุ๊กขา เป๋นตุ๊กข์แต่ไส้ กำพระกล่าวไว้ว่าสังขารา บ่ควรละสาประมาทแต๊ๆ หมั่นกิ๋นหมั่นแก้ ไหว้นบคบยำ พระเจ้าพระธรรม ไว้เป๋นตี้จั้ง สังฆะเป๋นมาร บ่ขาดสักวัน ไหว้หื้อได้หันนิมิตปายหน้า ยามขันธ์ตังห้า มอดโม้ยเมื่อมอน หื้อได้เมื่อนอน จั๊นฟ้าอินเนอร์ ต๋ามฟังกำสอนพระพุทธานี้เต๊อะ อนิจจา วัตสังขารา อุปปาทวยธัมมิโน อุปปัชชิตวา นิรุชฌันติ เตสัง วูปัสสโม สุโข สาธุ เป เป ปา ปา บุญญกัมมา คนเฮาลุ่มฟ้า สหายกั๋นกล้า มีไว้สองคน ตังเปิ้นตังต๋น เหมือนกั๋นจุ โพ คนใดเกิดฮู้ก้อยอดบรรเทา อย่าไปมัวเมาเอาใจ๋ใค่ได้ ไปเซาะเซาะไส้ยังปาปธรรม เซาะหาบาปกรรม จุวันใจ๋ใจ๋ เลี้ยงต๊องเลี้ยงไส้ ขาบข้าวแลงงาย จักปาตั๋ววาย ฉิบหายไปหน้า บ่ควรเซาะฆ่าสัตว์น้ำในดง ปงสัตว์และคนเหมือนกั๋นนี้แล ตั๋วต๋ายแต๊ๆ จีวิตใผมัน หมองมนเศร้า ฟังธรรมพระเจ้าเตสน์เตสนา ได้ยังพญาดวงคานสอยร้อย ว่ายิ่งกว่าอ้อยคือรสธรรม สหายใจ๋ดำ มันบ่มาไกล เฮาปราบแป๊ได้ ปัญจมารังคาถา พุทธังยังกลพระเจ้า จักไหลเหลี่ยมเข้า ปกห่มก้ำโจ มีใจ๋หมดตู้ สัตว์ตั๋วใหญ่น้อย บุญพระยอดซอย เตียมก้ำปกงำ บ่มีใจ๋ดำ ใจ๋ขาวเปียงฝ้าย เปรียบเหมือนไหมได้ ก๋ายเป๋นไหมดำ ได้ละบาปกรรม ย้อนธรรมพระเจ้า ไว้ทุกคำเจ้า วิตากในไทย พิจารณาไป มันหากจักฮู้ เหมือนผู้มันโอ้ ผู้ฮู้คนดี มันขัดมันสี จักมากลิ่นเกียง ผ้ามีดขี้เมียง มันฝนดีไป หื้อแป๋งใจ๋สาย นอบธรรมพระเจ้า ตังหนุ่มตังเฒ่า ใหญ่น้อยจายญิง ยามเมื่อต้วงติง ย่างเตียวไปได้ หื้อหมั่นไปไหว้พระพุทธธรรมา ฮักษาสีขา ศีลแปดศีลห้า หื้อได้น้อมหน้าไปสู่มรรคา วิสุทธิญาณิทิตัง กำเป็งใจ๋ใจ๋ ภาวนาไหว้เป๋นนิรันดร์เรือง เตี้ยงจักฮอดเมือง เมืองพระนิพพานแล นิจจังวัตนิพพานัง สุขังวัตนิพพานัง สารังวัตนิพพานัง นิพพานังปะระมังสุขัง คุณกำลังรับฟัง CM77 วิทยุอินเทอร์เน็ตล้านนา สวัสดีครับ ป้อแม่ปี้น้องตี้เคารพรักทุกท่าน วันนี้กระผมดอกโศกเดือนตุลา จะได้มาอ่านข่าวกำเมืองหื้อป้อแม่ปี้น้องฟัง ในเรื่องป้อหนานหวันหนีละลูกน้อย สำนวนข่าวนี้แต่งไว้เมื่อปี๋ 2509 ปี้น้อง ตังหลายได้ฟังข่าวเรื่องนี้ จะได้หันว่าในสมัยนั้นเมื่อปี๋ 2509 นั้น น้ำอิงนอง น้ำของยิ่งขึ้นน้ำอิง น้ำของนี่ท่วมอำเภอเชียงของเดือดร้อน คนในอำเภอเชียงของเดือดร้อนอย่างนัก ความเป๋นไปของคนในยุคนั้น ซึ่งเรื่องนี้เป๋นเรื่องจริง คนตี้อยู่ในสำนวนข่าวนี่ก็บางท่านก็ได้ล้มหายต๋ายจากไป ก่อนอื่นก็ขอสะดุดีแด่แม่อุ๊ยตาโต้นะครับ ซึ่งเปิ้นได้แต่งข่าวอันนี้ไว้ แสดงเถิงวัฒนธรรมคนในสมัยนั้นเปิ้นอยู่กิ๋นกั๋นจาใด สมัยนั้นรถก็ยังบ่มีเตื้อ ก็ขอเจิญป้อแม่ปี้น้องฮับฟังกั๋นไปนะครับ หัวอกเป๋นควัน ใจ๋ตันสะต๊อน มานักหนองก้อน เลี้ยงน้องพาต๋า กึ๊ดไปตี้แต๊ปูนเวทนา น้ำต๋ายัวปัง อกตันตีบเสี้ยง ลูกจักใค่จ๋าหื้อฮู้ตี้เพี้ยน ยามเมื่อเดิมอ่อนก่อนนั้น ป้อแม่ปิดต๋า บ่มีบัวจ้ำ อยู่กับลูกเต้าลุ่มหลา บ่ได้เดือดร้อน ข้าวเจ็ดน้ำต๋า เดี๋ยวนี้บุญมาตุ๊กใจ๋บ่น้อย บุญมานี่เป๋นปี้เอ้ยเก๊านะครับ เมื่อป้อเหียละ แล้วก็เลี้ยงน้องอยู่นะครับ อะหยังจะเกิดขึ้นกับเรื่องนี้ ฟังดีๆ เพราะว่าเคราะห์กรรมมาตั้งตอบสาย พระแม่มารดาขาดมิตร มีวันนึ่งนาจักจ๋าลำปิ๊ด จักเรื่องตนผลความ ก๋างวสาแล้วเวลาตี 3 ปอดีปองาม ยามเมื่อเดือนเก้าจักขึ้นหรือแรม ค่ำหลอมหล่อเบา บ่ได้จ๋ำเอาแลไท้ พระแม่มารดาลุกมาใส่ จะตั้งหื้อเข้าดังไฟ บังเอิญวันนั้นหลัวซ้ำบ่หลาย แม่ก็คุยคายกำมุยลงบ้าน ว่าจักโบ๊ะหลัวกำลูว่าอั้น ป้อนานยังนอนบ่ลุก กำมุยลงเฮือนเสียงดังตุ๊บๆ ได้สามสี่ห้าหกกำ มุยซ้ำบ่ตัด พระราชมาตำ อกพุทโธธรรมเข้าบ่ใจ๋น้อย จับใส่ป่องหลวงแม่หงคอซอย เลือดไหลลงคิงปวดลำ คนตี้ลุกมาโบ๊ะหลัวนี่จื้อแม่ญานะครับปี้น้อง กำมุยลงเฮียนเสียงดังตุ๊บๆ ได้สามสี่ห้าหกกำ มุยซ้ำบ่ตัด พระราชมาตำ อกพุทโธธรรมเข้าบ่ใจ๋น้อยนะครับ โดนหลังตี๋นพอดี เลือดไหลลงคิงปวดลำ ผ่อดูหลังตี๋นเป๋นฮอยก้ำง่ำ ตุ๊กใจ๋บ่น้อยเว้ยวาย ป้อพระราชลุก ใจ๋สั่นใจ๋สาย หันเลือดของนายไหลมาบ่น้อย แล้วกอดกุมกั๋น ก็ถามไถ่ถ้อย ว่าใจ๋ดีกา เดี๋ยวนี้ก้อยฟังเต๊อะตั๋ว ป้อฟันดำมี จักใค่บอกหื้อต๋ามลาย เวลายามนั้นยังบ่ปอขวาย เวลายามนั้นยังบ่ปอขวาย เมื่อเจ๊าก่อนงาย คนก็อยู่บ้านหมู่กุ่มเดียวกั๋น คำตันกู่สร้าง อันเป๋นประธานอยู่พร้อม ลุงคำตันเนี่ยเปิ้นเป๋นประธานกุ่มนะครับ คนสมัยก่อนเปิ้นมีกุ่มกั๋น หมู่กุ่มเดียวกั๋น คำตันกู่สร้าง อันเป๋นประธานอยู่พร้อม ได้ยินนายสมคนใจ๊มาฮ้อง เป๋นกำป่นปี้นั้นเนือง ดักฟังตี้แต๊ ป้อแพสีเหลือง หากเป๋นสำเนียงนายสมหลายห้วย อุ้ยสมนี่ก็ต๋ายไปแล้วบัดนี้นะ คนใจ๊นานวัน ข้าใจ๋ไปด้วย เมียมันถูกมุยเลือดย้อย ส่วนป้อน้อยตัน ดักฟังเรียบร้อย ก็ตกสะหลังเป๋นกำ หน้าเศร้ามืดทึก แถมแล้วไอ้หวัน ซ้ำใจ๋กับมันแต๊เน่อ ว่าอั้น คนตี้มุยจับตี๋นคือแม่ญา เป๋นเมียของปี้หนานหวันนะครับ ก็เซาะเอายาสามัญกลับบ้าน ก็เลยลงเฮือนบ่จ๊า ฮ้องเอาหมู่เดียวเร็วๆ บ่จ๊า ทุกคนก็ขึ้นเฮือนไป พ่องก็ไปฮ้องเจิญหมอบุญผาย เล่าเรื่องเล่ารายปามาตี้บ้าน หมอบุญผายนี่เป๋นหมอประจ๋ำบ้าน หมอฉีดยาสมัยเก่าเป๋นหมอทหาร หมอก็ทำแผลเอากั๋นอยู่หั้นนานได้ 2 วันแม่นตัด เลือดก็บ่หยุดเสียหยังสักพัก ผ่อดูแม่แก้วกัญญา หน้าต๋าอ่อนม้อย ลำบากนักหนา ตันกาวิชาอันเป๋นหัวหน้า หมอในบ้านพยายามหยิบแผล แต่เลือดก็บ่หยุด ท้ายสุดก็เลยคณะกลุ่มก็เลยปรึกษาว่าจะเอาแม่ญานี่ไปโรงพยาบาล ก็เริ่มปรึกษาดีกาเจ้าข้า เอาไปโฮงยาผูกนี้ ทุกคนบ่ขัด ต๋ามกำกล่าวจี้ ป้อตันบอกหื้อนำไป ลุงสมป้อน้อย บ่เอาใจ๋ไก๋ เปิ้นไปตั๋วไป บ่ขัดอยู่ดื้อ น้อยต๋าลุงปั๋น ป้อคำนักตื้อ ก็ต๋ามตวยไปส่งพร้อม ญาติวงศา อ้าวอาปี้น้อง บ่ขัดเกี่ยวข้องเสียเลย ดักฟังเต๊อะน้อง เจ้าว่าวบินเสย ต๋อนนี้ก็เลยเจียงของเขตห้อง แล้วก็จัดก๋านหาบหามขึ้นห้อง ตี้บนเตียงนอนอยู่พัก คุณหมอฮับยาว่าเอาเต๊อะครับ ทำแผลหยิบหื้อเสียดี ยุกยาใส่พร้อม เลือดหยุดนี้หลี ทุกคนก็มีปีติจื้นสู้ เมื่อเถิงโรงบาลหมอก็เลยหยิบแผลหื้อ ปู๊นโรงบาลสมัยก่อนอยู่ประเทศลาว ข้ามต้องน้ำโขงไปนะครับ ตี้อำเภอเชียงของ ทุกคนก็มีปีติจื้นสู้ แล้วก็ต๋าต๋าคำไปอู้ ว่าจักนอนยาตี้นี่ หรือว่าหื้อกลับ ได้ก้าวันนี้ หมอว่าไม่ต้องนอนแรม กั๋นยาหมดแล้วหื้อมาเอาแถม กั๋นว่านอนแรมลำบากสูเจ้า ฮับกำแนะนำตันคำกู่เฝ้า ก็พร้อมกั๋นเอาใส่ล้อ สมัยก่อนนี่รถหายาก ต้องใจ๊ล้องัวนี่ใส่คนป่วยนะครับ เอาออกเดินทาง เอาลงจากล้อ บ้านป้อเจ้าลุงคำ นายส่งฮางล้อ แล้วเฮาจ้วยกั๋น ขึ้นล้อลุงคำมาเถิงหลอดบ้าน ปี้น้องตังหลายก็จ้วยกั๋นสร้าง ขันตังข้าซุยจ้วยกำ ขันตังข้าซุยนี่ ถ้าเปรียบเสมือนขันบ่าเดี่ยวนี้ก็คือขันห้านั่นเองนะครับ ขันห้าหรือขัน 12 ตี้ไปหาคนมาเป่าแผลนั่นเองนะครับ ขันตังข้าซุยจ้วยกำ ขอหื้อป้อมาหมอยาก่อนนั้น ตี้เกยโผดหื้อหลายคน ป้ออุ๊ยมานี่เป๋นหมอเป่ามือนึ่งของตำบลบุญเรืองสมัยนั้นนะครับ กับลุงน้อยสม ขอหื้อป้อมาหมอยาก่อนนั้น ตี้เกยโผดหื้อหลายคน สักกั๋วบ่แป๊ หื้อลุงน้อยสม ไปเอาแถมคน ต๋าคำจ้วยเข้า ป้ออุ๊ยต๋าคำนี่ก็หมอเป่าสองคน เป่าจ้วยกั๋น อันคุณหมอผายป้อบัวเงานั้น หมู่เฮาตึงบ่ละ ขอจ้วยเหลือไป ใค่หื้อชนะ ปิดร้ายอยู่นี้หลายหลาย พ่องใจ๊เป่าน้ำมนต์ทรายพระผาย เพราะกั๋วพรหมผายมาสูญเติมป้อ ขอเปิ้งบุญคุณป้อไหมแพฮอ ตังสามคนหนอ ป้อเลี้ยงพ่องเป่าพ่องปัด เยียะเสี้ยงซ้ำเมี้ยน หมอก็ฉีดเข้าเยียวยา พวกเปิ้นบ่ละ คำลาวป้อต๋า น้อยเป็งจันทา ก็ อยู่เฝ้า น้อยตะเป๋งเย ใจ้ไปซื่อเล่า มีไหนแปะมาก่อนเต๊อะ หวังว่าแม่ญาจักได้เติกเมอะ กับบุตรลูกเต้าผัวแป๋ง ได้ 2 วันแล้ว เหมือนผีถะแหลง ก็มีเลือดแดงไหลมาอีกด้วย ไม้หยิบก็ปุด อันใดก็ซวย กำหากมาตันเพิ่มอยู่ คือเอาแม่ญานี่มาจากโฮงบาล วัน หมอก็เป่าจ้วยกั๋น แต่ท้ายสุดหยิบตี้หยิบแผลอยู่ก็ปุ๊ดนะครับ เลือดก็ไหลออกมาแหม นี่ก็คือเวรกรรมตี้มาโดนแม่ญา แม่ญานี่ก่ำลังต๊องได้ 8 เดือนนะครับ ได้ 2 วันแล้ว เหมือนผีถะแหลง ก็มีเลือดแดงไหลมาอีกด้วย ไม้หยิบก็ปุ๊ด อันใดก็ซวย กำหากมาตันเพิ่มอยู่ กัญญาแม่เหยเจ้าลากิ๋นกู้ ต๋าวันบ่ายเข้า 3 โมง เลือดก็ตกหนัก เคราะห์ฮ้ายมาจ๋น เขาก็ใจ๊คนไปฮ้องป้อเจ้า ส่วนป้อน้อยตันก็เลยวิ่งเข้า ขอหยิบยืมหมู่ล้อ รีบเข้าขอหยิบยืมหมู่ล้อ แล้วก็จัดก๋านบ่ได้ย่อท้อ เอาล้อลากเข้าตำ แล้วก็ผู้ตัดกับป้อหนานวัน ไปพยาบาลแถมกำเต๊อะไอ ทุกคนบุญเหลือง ข้อเหนือข้อใต้ ก็หันตวยดีมากนัก ก็เพราะว่ากำมาตันจ๋องจัก บังเอิญมืดฟ้าหมดมัว ฝนตกฟ้าฮ้อง กัญญาแม่กั๋ว ฟ้ามืดหมดมัว ก็ไปบ่ได้ แม่กัญญานี่เลือดตกหนัก ต๊องได้ 8 เดือน โบ๊ะหลวมวิปลาสประซับหลังตี๋น ครั้งนี้จะเอาไปโฮงบาลแหม ก็เลยมีบังเอิญว่าวันนั้นฝนตกหนัก หมาเห็บก็ตกหนัก อะหยังจะเกิดขึ้น ขอหื้อป้อแม่ปี้น้องฟังต่อไปครับ ก็เพราะว่ากำมาตวยจ๋องจัก บังเอิญมืดฟ้าหมดมัว ฝนตกฟ้าฮ้อง กัญญาแม่กั๋ว ฟ้ามืดหมดมัว ก็ไปบ่ได้ ผ่อดูอาก๋านแม่ญาคนไข้ ก็หิวโรยแรงมากนัก ส่วนโลหิตตังหล่อเลี้ยงลูกรัก ในต๊องขาดแฮงอุรา มีอาก๋านจัก เอ๊อะเอ๊ะจ๋าจ๋า จับแขนป้อมา ลูบไปตั๋วห้อง กั๋นเถิงเวลา 9 โมงเศษค่อน ก็วางอารมณ์ตี้นั้น ละตั๋วป้อวันกับบุตรลูกจันทร์ ได้ร้องร่ำไห้เล่ร่อน แม่ญามิ่งม้วย ดับจิตตั๋วต๋น ลาจากเมืองคนไปสู่โลกหน้า ครับ ก็อู้ง่ายๆ ก็คือต๋ายกับลูกนั่นเองนะครับ เลือดตกหนัก ไม้หยิบปุ๊ด ท้ายสุดก็ทนพิษบาดแผลบ่ไหว จะเอาไปโฮงบาลก็หมาเห็บก็ตก ฟ้ามืดหมดมัว ล้อก็ลัดขี้เป๊อะ เป๋นอันตุ๊กข์ยากในปี๋ 09 ท้ายสุดแม่ญาหรือแม่กัญญานี่ก็เสียชีวิตลงพร้อมกับลูกน้อยในต๊อง กั๋นเถิงเวลา 9 โมงเศษค่อน ก็วางอารมณ์ตี้นั้น ละตั๋วป้อวันและบุตรลูกจันทร์ ได้ร้องร่ำไห้เล่ร่อน แม่ได้มิ่งม้วย ดับจิตตั๋วต๋น ลาจากเมืองคนไปสู่โลกหน้า ปุ้นเวทนากัญญาแม่ข้า มาต๋ายปานเติกต้อง ละป้อปิดต๋าบุญมากับน้อง ได้ตุ๊กข์โศกต้องดวงไทย เมื่อจัดศพแล้วป้อก็พาใส่ ทุกคนตี้ไปร่วมงานของเจ้า ตั้งแต่นี้ไปตั๋วข้าพเจ้าจักขอสาบานตั๋วไว้ อัน ว่าแม่ญิงบ่กิ๋นบ่ใจ๊ อยู่กับลูกเต้าลุ่มลา ท้ายสุดก็ยัดศพแม่ย่านี่นะครับ เพราะนั้นวันนี้ก็เลยมาไหว้ศพ ก็ขอสาบาน ต๋อนตี้จัดศพเสร็จ ว่าสิบนิ้วขอสาบาน ว่าแม่ญิงนี่บ่กิ๋นบ่ใจ๊ ขอฮักเดียวใจ๋เดียวไปตลอด จะอยู่กับลูกเต้ากิ๋นดินกระจ่างมัน ขอเป๋นป้อฮ้างไปตลอดชีวิต ก็ฟังต่อไปนะครับ ว่าจะมีหยังเกิดขึ้น เมื่อจัดศพแล้ว ป้อก็ผาใสทุกคนตี้ไปร่วมงานของเจ้า ว่าตั้งแต่นี้ไป ตั๋วข้าพระเจ้าจะขอสาบานตั๋วไว้ อันว่าแม่ญิงบ่กิ๋นบ่ใจ๊ อยู่กับลูกเต้ากิ๋นดิน ก็จ่างมันเต๊อะ หวันพูดความจริง ย้อนคิดคะนิงหาเมียเก่าเกื้อ ยามผมถูกปืนบ่มีใผเอื้อ หันแต่เมียแป๋งเท่านั้น อยู่เฝ้าฮักษาโรงยาหลายค่ำ นั่งปิงปางข้างลุ่มลา เมียดีอย่างนี้หาไหนจะหา จักเหมือนกัญญาเมียฮักร่วมฟัน ในเวียงเจียงของบ่มีเขตขั้น บ่เหมือนกัญญาง่ายแล ลูกก็ซ้ำหลายจักไปแหวแวะ ก็ละบ่ได้อาลัย ผมตึงบ่ละ บ่ยอมหนีไก๋ แหนมเป๋นสันใดตึงอดอยู่เฝ้า แม่อุ๊ยนั้นนาซ้ำปายวาเฒ่า สงสารแก่นามากนัก จักให้โกนหัวบวชอยู่ยังวัด ก็ใจ๋ใฝ่ห้อยบุตรดา กะยามนั้นเป๋นก๋างวสา น้ำของขึ้นมาเตื้อเล็กเตื้อน้อย ต๋อนนั้นเป๋นก๋างพรรษาพอดีนะครับ เดือน 9 เกิ่งเดือน 10 น้ำของก็เริ่มขึ้น หรือน้ำโขงเองเริ่มขึ้นแล้วครับ จะขึ้นสู่น้ำอิงน้ำกกละ กาละยามนั้นเป๋นก๋างวสา น้ำของขึ้นมาเตื้อเล็กเตื้อน้อย ประมาณสักเดือน จักไข่เป่งปอยเนอสีบัวลอยตี้ฮัก ส่วนอุตกังยิ่งขึ้นมากนัก จ๋นอยู่บ่ได้บุญเรือง เจียงของเขตค่าย หาไหนบ่เหมือน เดือดร้อนนั้นเนือง หนีกั๋นปูนปี้ ส่วนตั๋วป้อวันเกือบจักยืนขี้ ไปไปมามาไขว่คบ ปัดผากจากกั๋น ร้องไห้เดือดฟด พ่องไปอยู่บ้านสาวา พ่องไปตวยอุ้ยอยู่บ้านลุงต๋า บ้านกาดสาวา ฟัดกั๋นไฟเสียง ฟัดกั๋นไปเสียงแสนตุ๊กใจ๋ ป้อใบหน้าเกี้ยง บ่มีตี้เตียม แล้วกัญญาแม่เหย เจ้าลาหลังแล้ว ต๋ายกับลูกน้อยปายใน กันบ่อย่างนั้นก็บ่ฮ้อนใจ๋ เปิ้นไปตั๋วไป พักแรมอยู่เฝ้า ใจ๋มีก้าตั๋ว ตึงหนุ่มตึงเฒ่า เหมือนกั๋นตึงเมืองเดือดร้อน นี่ตกปันตั๋ว เอ่ยไห้หาน้อง ป้อซ้ำฮ้องไห้หาเมีย ไห้จ๋มไห้ฟ้อง ขึ้นบ้านแก้งเหนือ มามาเมือเมือ แก้งเหนือแก้งใต้ บ้านแก้งเหนือกับบ้านแก้งใต้นี่อยู่ตำบลบุญเรืองครับปี้น้อง น้ำท่วมหมดเลย จ๋นเถิงหลังคาเลยครับ ในปี๋ 09 ตี้อกต๋นเลลนร้องไห้ จ๋นป้อโลยแรงยิ่งนัก อยู่มาบ่นานน้ำก็หยุดพัก ทดลงฝั่งห้วยอิงไป ทุกคนปี้น้องโล่งอกโล่งใจ๋ ไปออกไปไหนได้ปิ๊กปอกบ้าน ไปนอกก็หมายถึงคฤหัสถ์ ภายในคือพระสงฆ์องค์เณรตี้หนีไปอยู่บนดอยนั่นเองนะครับ ได้ปิ๊กปอกบ้าน ส่วนตั๋วป้อวันก็จะปากตานกับตั๋วบุตรดาลูกน้อย ขอหื้อบุญมากับลัดลูกน้อย ก็กุมอยู่เฝ้ากั๋นไป ส่วนตั๋วป้อไท้ผู้อู้จ๋าไข จวนต๋าคำไป ก็หายต้องเต้า ป้อหนานหวันนี่ก็เลยบอกหื้อปี้น้องบุญมาเนี่ย ก็กุมลุมลาน้องไปเต๊อะ เลี้ยงกั๋นไป ป้อจะไปก๊าขายหลายดอยก่อน ก็คืออำเภอเวียงแก่นเดี๋ยวนี้นั่นเองนะครับ ก็เลยจวนเปื้อนไปคนนึ่ง เปื้อนคนนี้จื้อว่าป้อต๋าคำนั่นเองนะครับ เปิ้นเป๋นป้อก๊างัวสมัยนั้น อะหยังจะเกิดขึ้นครับ เมื่อไปก๊า ส่วนตั๋วป้อไท้ผู้จะใค่จวนต๋าคำไปก๊าขายต้องเต้า กั๋นว่าได้เงินจักมาซื้อข้าวเลี้ยงตั๋วบุตรดาลูกน้อย กั๋นว่าแล้วก็ลงจากวัดนาบุตรดาลูกน้อย ว่าแล้วก็ไปลงจากสำนักเกหาแห่งห้องคาวา ไปแอ่วเซาะซื้อเป็ดไก่หมูหมา เตื้อไปเตื้อมาเซาะเหนือล่องใต้ หลายภูหลายดอยบ่ว่าไก๋ๆ ต๋าคำจวนไปแอ่วก๊า เลยบ่เถิงยังลูกกำพร้า ตี้เขาอยู่ต๋าคอยกอง จับลางเตื้อนั้นหน้าหม่นหน้าหมอง เอาจันกั๋นคอยกอง กึ๊ดหาป้อเจ้า จับลางเตื้อนั้นหน้าหม่นหน้าหมอง เอากั๋นจุกกองใค่หันป้อจ้อย ส่วนเอ่ยบุญมาเล่าลมน้องน้อย ว่าแดงเหยแสง อุ้มเอาลัดน้อย ขึ้นมาสู่บ้านเฮือนบน กองหาป้อไท้เหมือนเขียดกองฝน เต้าแป้จักลมเลี้ยงน้องอยู่ท่า อันนี้แหละครับ ป้อไปก๊า อะหยังเกิดขึ้น ละลูกน้อยไห้ จะเปรียบเตียมเหมือนเฮากองหว่านก๊า ผูกจ๊าหื้อจ๊าอย่างนั้นแต๊ ป้อไปหันแม่ไม้หลายน้ำ ตี้บ้านต๋าคามริมงาว แม่ไม้ทงยศงามยิ่งกว่าสาว แม่ฮ้างหลายงาวงามเหลือแม่ค้า แต่ก็ป้อไปปะแม่ไม้นั่นเอง ซึ่งงามเหลือแม่กัญญาตี้ต๋ายไป สำนวนคำนี่บอกว่าแม่ไม้ทงยศงามกว่าสาว แม่ฮ้างหลายงาวงามเหลือแม่ค้าเนี่ย ลวดลืมกำเดิมบ่สมกำนา ตี้ได้สัญญาว่าไว้ ก้อยฟังเต๊อะนา ปิดต๋าป้อไท้ ลูกจักบอกหื้อดาฟัง มีวันนึ่งนั้น เคราะห์ฮ้ายมาต๋ำ อี่แสงแถมคำ ตกควายตงกว้าง เนี่ยครับ วิบากกรรมเวร เลี้ยงน้อง น้องก็เลี้ยงควาย ก็ตกควายซ้ำแขนหักแหม น้อง อี่หล้าแสงเนี่ย อี่แสงแถมคำ ตกตงกว้าง จ๋นปอได้เจ็บ แขนหักเข้าบ้าน ปูนดีรำคาญจาดนัก ได้ส่งคนไปหื้อก๋านพร้อมพัด ป้อฮู้สาบแจ้งเลยมา ป้อเฝ้าลูกฮัก เมินแต๊นักหนา คืนเดียวลุกมา ก็เดินออกบ้าน ป้อฮู้ข่าวว่าลูกสาวคนตี้สองตกควายนะครับ ก็มาเยี่ยม แต่ว่าเยี่ยมเมินเหลือเกิน คืนเดียวลุกมาก็เดินออกบ้าน เมาแม่ฮ้างอะเนาะ นี่คือสำนวนข่าวเปิ้นว่าจานั้น คืนเดียวลุกมาก็เดินจากบ้าน ว่าจักไปหาอุ๊ยมาสู่บ้าน มาใส่ข้าสุยก่อนเต๊อะ ก้อยฟังเต๊อะตั๋วแม่เก๊าผมเมอะ ว่าแล้วออกบ้านหายวอย เต้าเถิงวันนี้ป้อก็หายซอย ข้ามไปดอยเลยบ่หันหน้า เต้าเถิงวันนี้ป้อก็หายซอย ข้ามไปหลายดอยบ่กลับปอกเต้า ส่วนเอ่ยบุญมาเล่าลมน้องเนา ก็กุมลุมลาน้องน้อย เป๋นตี้น่าสังเวชนะครับ สมัยนั้นเขาก็บ่ใค่มีกิ๋น น้ำท่วมตวย ก็อยู่อย่างอดอยาก คืออดมื้อกิ๋นมื้อนั่นเองนะครับ ป้อก็ดีไปหลายดอยแล้ว ส่วนน้อยคำยุเปิ้นยังอยู่เฝ้า ก็กุมลุมลาลูกฮัก ส่วนป้อปิดต๋าป่อยมาตอดสัตว์ กำพร้าอ่อนดอยหอมแปง กำพร้าอ่อนดอยหอมแปง อดเอาเต๊อะน้อง ไอ้รัดอี่แสง ก้อยฮักก้อยแปงกั๋นไปเต๊อะเจ้า อย่ามัวผิดกั๋น ยามเมื่อกิ๋นข้าว จะไปกูมึงตอบต้า หื้อนึกว่าตั๋วเป๋นลูกกำพร้า ป้อแม่บ่เฝ้าดูแล จักลางเตื้อนั้น น้องให้กิ๋นป๋า ส่วนเอ่ยบุญมา เล่าลมน้องน้อย ว่าบ่ดีกิ๋น มันจ่างเป๋นดอย ขี้ปุ่มใหญ่โตต้องเถิด ลางเตื้อหั้น บ้านใก้เปิ้นซื้อ จิ๊นหมูไก่ย่างงัวควาย ภาษาอ่อนน้อย บ่เผิดอายหยา ฮกไปกิ๋นไป บ้านหิมไก่ใก้ ส่วนเอ่ยบุญมา ก็อดบ่ได้ น้ำต๋าลงอาบย้อย ย้อนหันผาหน้าห้องต่ำก้อย บ่เหมือนป้อเจ้ายังคน อดเอาเต๊อะน้อง เฮาเป๋นคนจ๋น พระแม่ยังคน บ่ปอปุนอี ก็สำนวนข่าวตัดนี่เจ็บแสบนะครับ อดเอาเต๊อะน้อง เฮาเป๋นคนจ๋น เมื่อป้อยังคนบ่ปอปุนอี ก็แสดงว่าคนเขียนนี่ก็มีความเจ็บปวด ในฐานะตี้ต้องดูแลลูกหื้อนะครับ อดเอาเต๊อะน้อง เฮาเป๋นคนจ๋น พระแม่ยังคนบ่ปอปุนอี หันยังก๋ายต๋าอย่าได้จูจี เต๊อะสีอ่อนสอนน้องฮัก กำพร้ากำพร้อย กั๋วเปิ้นบ่ฮัก จักตี๋ด่าเคียนนายมา หล่อนบุญเฮานัก มีวาสนา ใหญ่กล้าขึ้นมา ฮู้เยียะฮู้สร้าง ก่อยไปเซาะหา ฮับเป๋นลูกจ้าง หื้อฝูงอาวอาเปิ้นใจ๊ ปอได้เลี้ยงตั๋ว ได้กิ๋นได้ใจ๊ นี่ยังหนุ่มน้อยเด็กแดง เตื้อมาบอกน้องว่าแดงเหยแสง กันต๋าวันแลง เอาน้องเข้าบ้าน อี่เอยจักไป จ้วยเปิ้นแป๋งฮ้าง ค่ำปุ้นจักมาแลน้อง เอยกั๋วงัวควาย แม่แบะเขาว่อง ยำน้องต่าวกิ่งไปมา จักได้ต๋ายละ พวกปี้เชษฐา กั๋วป้อปี้ต๋า จักมาด่าเคียน กำใดดีสอนเก็บมาบอกเพียน แล้วก็ลงเฮียนออกป๊น ส่วนแม่อุ๊ยจันทร์ย่างก้มก้มงม จ๋ำเป๋นหอบดุมกุม จ๋ำเป๋นหอบอุ้มดูก้อย วิบากจัดแล้วบ่หมดหายซอย เลี้ยงลูกกำพร้อยกำพร้าอ่อนน้อย เรื่องป้อนานวัน นี้ละลูกน้อยก็ขอจบลงเท่านี้ ลูกยังเด็กแดงบ่ฮู้บ่ซี้ กิ๋นดินกิ๋นหญ้าสักคน โบราณว่าไว้ เหลี่ยมมันขม หัวใจ๋ของคนยังขมยิ่งอั้น จะว่าไปหลายก็ยาวบ่สั้น ขอปงหยอบยั้งก่อนแลนายเอ๋ย ครับ สวัสดีครับ ท่านกำลังรับฟัง CM77 วิทยุอินเทอร์เน็ตล้านนา ขอกราบไหว้สาป้อแม่ปี้น้องกู้คนเน่อครับ วันนี้ผมอินสานเจียงก๋าง ขอนำเอาข่าวลาสาวสมัยบ่าเก่า แต่งโดยป้อหนานบุญยัง เยียะแสง บ้านวังม่วง ตำบลเจดีย์ไชย อำเภอปัว จังหวัดน่าน นำมาเล่าสู่กั๋นฟังครับ หากผิดพลาดกาดแก้วลงหลำประก๋านใด ขออภัยป้อแม่ปี้น้องกู้ท่านเน่อครับ เจิญฮับฟังได้แล้วครับ ดวง งสงัด กัดอกข้าค่อย เจ้าผาสาทซอย หางน้อยคิงกง เจ้าเกียงพยม เจ้าพรหมหลงต้อง เจ้าแว่นเงาใส เจ้าไม้ก๋างป้อง เจ้าหัวเหล็กลองอย่างเก๊า เจ้ากาบเกียงนาจ๋ำปากาบเก๊า ผู้ใสบ่เศร้าคิงบาง เจ้าสายฟ้าข้าง เอื้องเงินจีรามห้างก้อมคิงบาง เจ้าไว้แว่นนา แม่ฮ้างอินแป๋ง เจ้าแสงแดดกล้า เจ้าดวงพังงากิ๋นเต้า เจ้าเกียงเหมยนาจ๋ำปากาบเก๊า ผิวใสบ่เศร้าคิงบาง ปี้ขอลาน้อง เป๋นฮ้องเป๋นปาง ขอยอดคิงบาง อย่าไปโศกเศร้า ปี้ขอลาตั๋วแม่บัวหาเงา หื้อเป๋นตี้เศร้ายังพัก ปี้ขอลานายแม่ซอยสาลัก ยังเป๋นหว่างฮ้องตี้ข้า ตั๋วข้าปี้ไทย เกยไปแอ่วหาน้องไขว่าต๋าวาจ๋าตอบท้อง น้องว่าฮักจริง ใผบ่เกี่ยวข้อง เรื่องสองคนเฮาเต้านั้น ปี้จึงหลงใหลฮักแปงน้องจั้น ตั้งแต่แรกต้นเดิมที หวังได้ฮ่วมซ้อน แม่ดวงสาลี ใจ๋ปี้ก็ดี ปี้ตี้บ่เศร้า ก็เลยอุตส่าห์ขี่รถถีบเฒ่า ไปแอ่วตึงวันบ่ยั้ง หวังเป๋นกู้แฝงเตียมแยงน้องจั้น มาเป๋นกู้หมั้นเตียมคิง มาเถิงวันนี้บ่เป๋นความจริง เจ้าสายตี้ปิ๊งไปมีใหม่นา น้องมาจุตั๋วกำจายหมอนข้า บ่มีวาจาแน่ชัด ปี้มาเสียใจ๋ดวงไทยแต่ตัก มาจุตั๋วข้าเมายิง แต่เปิ้นมีฮักคนอื่นแต่จริง แล้วตั๋วควรยิงบ่ได้บ่ข้า จะกั๋วมานหยังคนจายอย่างข้า บ่ใจ้มีงาเหมือนจ๊าง มาจุตั๋วจายเมาได้เป่าว่าง บ่สมใฝ่คองเดิมที เจ็บใจ๋เจ๋นล้ำเหมือนเปิ้นบุบตี๋ เสียท้องเสียทีคนจายอย่างข้า ปี้ขอลานายแม่ดาวสูนฟ้า หื้อเป๋นตี้เศร้ายังพัก ขอตั๋วแห่งนายแม่สร้อยสาลัก อยู่สุขเตียงม่านเน่อนาย ปี้ขอลาน้องร่างก้อมคิงผาย ต่างญิงและจายเซาะหาใหม่นา หื้อน้องเซาะเอาคนเล่าเหลือข้า ตี้เปิ้นมีนาบวกล้อง ปากกะก่อกังมันจ้างข้างล้อง หื้อน้องไหลซ้อนลงงม เลือกเอาเต๊อะน้อง ต๋ามใจ๋ประสงค์ หื้อน้องลงงมปู๋ป๋าน้ำค้อน คนน้ำเหมือนจาย จาดผักกาดจอน บ่ดีเอามาสืบเจื้อ บ่สมเปิงกวนมาฮ่วมซ้อนเนื้อ กับตั๋วยอดแก้วนารี ขอตั๋วนาดน้องแม่ดวงสาลี หื้อน้องอยู่ดีอย่าตุ๊กข์โศกเศร้า ตั๋วปี้คนจ๋นกับรถถีบเฒ่า ขอขวัญคืนมาก่อนเต๊อะ ขวัญแลขวัญหลังเกยอิงเติกเมอะ ยังฮ้านขวางบ้านยิ่งแปง ขอปิ๊กปอกง้วยอย่าไปกิ๋นแหนง ขอขวัญนายแปงปิ๊กมาหาข้าง มาคบมากิ๋นจิ๊นป๋าลาบซา จะขอเตียมดาเลี้ยงรับ ขวัญหูขวัญต๋าวาจ๋าปากตัก ขอขวัญหมอนข้าคำจาย เกยไปสอดส่อง แอ่วลาดเตียวก๋ายมาเต๊อะ ขวัญจายขวัญรถถีบเท้า จะขอแต่งแป๋งบายศรีฮับเจ้า หยิบหูบนมแมวเป๋นจันทน์ ดอกไม้ของหอมงามดีเลิศล้ำ เป๋นเจียงเกศแก้วมาลัย หอมรสดอกไม้ จื้นอกจื้นใจ๋ เปรียบเหมือนอยู่ในอุทยานบ่เศร้า จักหาป้อหมอเฮียขวัญ เอาขวัญเจ้าว่าพุทโธมังเป๋นเก๊า เอหิ เอหิ อันพญาเต๊าเฮียกเอาขวัญเจ้าจารีกั๋นหาเป๋นเก๊า กราบเก๊าเกสีว่าปอสามตี๋ เฮียกเอาขวัญเจ้า ว่าขวัญเหยขวัญ อย่าไปต้องเต้ากลับมาเฮือนเฮาเถิดครับ บ้านเฮือนเกหาบ่เถิงอาภัพ ก็ปออยู่ได้หลับนอนกลับมาผ่อนพัก อย่าไปเศร้าหมองมาเจ้า ง่ายตอนได้กิ๋นอิ่มใส 32 ขวัญขอยกมือไหว้ กลับมาแล้วไวอย่างนั้น ลาหนตางก๋ายบ้านเฮือนน้องจัน ลากลางขวางบ้านเฮือนญิง ลาก่อนหมอน้ำ เกยได้ตากิ๋นอันตั๋วคำญิง เตียวดารับต้อน ขันหมากขันปูตังของแต่งยอง แว่นหวีเกยแยงพร่ำพร้อม ลาฮ้านลาเติ๋นฮาวอิงบ้านน้อง บ้านใดไต่คืนเตียวลง ขวัญเจ้าตี้ฮัก อย่าได้ไปหลง กลับมาหาองค์คำจายเต๊อะเจ้า มาคบมากิ๋นอาหารนำเข้าในหอเฮือนเฮาตี้นั้น ขอเจ็บขอเป๋นอย่าตวยมาซ้ำ ตกไปสู่ห้องดงไพร หื้อหมอสงเคราะห์ ตกไปไก๋ๆ ไปอยู่ดงไพร อย่ามาถูกต้อง จักตกแต่งแป๋งสะตวงเก๊าห้อง ใส่ปูนปูยาห่อตบ จิ๊นดิบป๋าดิบข้าใส่หื้อ สงเคราะห์เก่งกล้าหนีไป หื้ออยู่วูที เจริญสดใส เวรกรรมอันใดอย่าได้มาใก้ ปี้ขอยกญิงหื้อเป๋นไข่ได้ ไปเต๊อะทองใบกิ๋นกู้ เปิ้นก้างัวควายใจ๊หมายกาจู้ ต่างเปิ้นอวดอู้ลือจา ว่าไปเต๊อะน้อง ยอมม่อนสายต๋า เป๋นภรริยาเมียแป้งเขาเจ้า วันนาวันลูนก๋านมีลูกเต้า สั่งสอนอยู่ถ้อยฟังกำ เรื่องว่าความฮักมาตัดปันกั๋น ต่างไปต่างมานปันกั๋นคนเส้น ขอจบก่อนสานโบราณสืบเส้น สืบสานโบราณข่าวจ้อย วัฒนธรรมบ่หื้อต่ำก้อย สืบสานข่าวซอยโบราณ จากหนองนาฟ้า เป๋นประวัติก๋านป้อหนานบุญยัง คนคิดแต่งสร้าง ข้าบ่าวละสาวโวหารบอกกว้าง ขอจบวางลงเต้านี้ก่อนเต๊อะ นวิตก หัวอกแตกมั่ง ขอดูดาวจ้าง เข้าผ้าก็เหมยสายตี้แปงเฮ้ย ปี้บ่หันนาง มันเป๋นไผไหน ตัดกรรมเวรข้า ได้เวทนาต่ำก้อย ปี้กึ๊ดเถิงหา น้ำต๋าปอย้อย บ่มีหว่างเอียนสักวัน บัดเดี่ยวเดี่ยวนี้ ปี้บ่ได้หัน สะหลีคิงปันไปไหนจาเจ้า กันต๋าวันแลง ปี้เตียวต้องเต้าขอหาโนจาวาดว่าง ปอมืดจ๋นตาง ดาวอยู่ยังฟ้า ก็ไหลฟ้างำเดือน นั่งกึ๊ดนอนกึ๊ด ปอตกใจ๋ซึ้ง ปอดากลางคืนกึ๊ดเถิงน้องลาง ขอดู บอกเหมย ตกลงแก้มพาไก่ขันเลยมาสาวสาว เดือนแจ้งส่องใส ใจ๋ปี้พร่ำเพ้ากึ๊ดเถิงฮอดเจ้าหญิงแปงแมงจิ้งหรีดร้อง พร้อมกับจักแตน กึ๊ดเถิงหญิงแปงจุกเอานางไห้ กึ๊ดหยังมาสูน ก็ตึงบ่ได้กิ๋นหยังอันใดก็แก่น สืบสานวรรณกรรมปื้นบ้านล้านนา ค่าวฮ่ำกำซอ โดยคุณอรทัย คำน้อย บ้านม่วงคำ ตำบลแม่คำ อำเภอแม่จัน จังหวัดเจียงฮาย ค่าวสังสรรค์วันเกิด ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ หยาดน้ำตาหลั่งรินท่วมแผ่นดิน เมื่อได้ยินข่าวเศร้าวิปโยคใหญ่ น้อมดวงจิตส่งเสด็จสู่ฟ้าไกล องค์เจ้าฟ้าพัชรกิติยาภาผู้ทรงธรรม ภาพพระองค์ทรงงานไม่เคยท้อ ทรงถักทอความหวังให้คนไทย โครงการกำลังใจพระตราตรำ ชุบชีวิตผู้พลั้งธรรมให้ฟื้นคืน ทรงเมตตาผู้ต้องขังกำแพง ใต้แสง ยืนเพื่อสตรีและเด็กไทย นักกฎหมายผู้ยึดมั่นความยุติธรรม ทรงน้อมนำพระปรีชาอันยิ่งใหญ่ เพื่อปวงชนพ้นทุกข์สุขเกรียงไกร